హలో మ్యామ్. హలో. మళ్ళీ మా వ్యూవర్స్ అందరూ రెడీగా ఉన్నారు ఇంకో క్వశ్చన్తో మీకు. ఇవాళ రేపు పొల్యూషన్ చాలా ఎక్కువైపోయింది మ్యామ్. ఫస్ట్ ఆఫ్ ఆల్ చాలామందికి డస్ట్ ఎలర్జీ ఉందంటున్నారు, ఇంకేదో ఉందంటున్నారు. బట్ కామన్ ప్రాబ్లమ్స్ ఏం చూస్తున్నామంటే కోల్డ్, కాఫ్. సో సీజన్తో సంబంధం లేకుండా ఇంతకు ముందర ఇట్ వాజ్ సీజనల్. చలికాలం వస్తేనో లేదా వర్షాకాలం వస్తేనో కోల్డ్ కాఫ్ చూసేవాళ్ళం, అది కూడా పిల్లల్లో ఎక్కువగా చూసేవాళ్ళం. బట్ ఇప్పుడు సీజన్తో సంబంధం లేకుండా ప్రతి ఒక్కరికి కూడా కోల్డ్ కాఫ్ తరచుగా చూస్తుంటున్నాం. అసలు రీజన్ ఏంటంటారు? వై? అంటే ఇప్పుడు మీరే చెప్పారు ఆల్రెడీ పొల్యూషన్ అని. అవును. అలాగే మనం తినే ఫుడ్ హ్యాబిట్స్ ఏవైతే ఉన్నాయో మన అలవాట్లు, మోస్ట్లీ చెప్పాలంటే పొల్యూషన్ అండి. ఇదివరకు మీరు అన్నట్టు ఒక సీజన్ అనేది ఉండేది, ఇప్పుడు ఆ సీజన్తో సంబంధం లేదు. ఈవెన్ మీరు సమ్మర్ చూడండి, చాలా మంది తుమ్ముతూ ఉంటారు. చాలా మందికి ఆ తుమ్ము, దెన్ ఫాలోడ్ బై జలుబు, కోల్డ్, అండ్ దెన్ ఫాలోడ్ బై కాఫ్. ఇది చాలా కామన్ అయిపోయింది. ఏమవుతుందంటే మనం తినే ఫుడ్ దగ్గర నుంచి మొదలు పెట్టుకుని, అంటే మైక్రో లెవెల్లో మనం చూస్తే మనం పీల్చే గాలి దగ్గర నుంచి మొదలు పెట్టుకుని ప్రతిదీ కూడా పొల్యూటెడే. వాట్ ఎవర్ వి డ్రింక్, వాట్ ఎవర్ వి ఈట్, ప్రతిదీ కూడా అంతా కూడా పొల్యూటెడే. సో ఏమవుతుందంటే మనం చాలా చాలా పొల్యూషన్కి, చెడు వాతావరణానికి ఎక్కువ దగ్గర అయిపోయాం. దానివల్ల ఏంటంటే మన బాడీలో ఉన్న ఇమ్యూనిటీ అంతా కూడా పడిపోతుంది. సో పడిపోయి ఆటోమేటిక్గా ఈజీగా వీఆర్ ప్రోన్ టు మెనీ ప్రాబ్లమ్స్. అందులో కోల్డ్, కాఫ్ ఒకటి. ఓకే. సో యూజువల్లీ పిల్లల దగ్గర నుంచి మొదలు పెట్టుకుని పెద్దవాళ్ళ వరకు కూడా చాలా తరచుగా ఒక సైక్లికల్ ప్రాసెస్ లాగా అయిపోయింది. అందరికీ ఫస్ట్ ఒక తుమ్ముతో మొదలవుతుంది, అవి నెంబర్ ఆఫ్ స్నీజింగ్స్ తోటి అయిపోతున్నాయి, అండ్ దెన్ ఫాలోడ్ బై ముక్కు కారడం, దెన్ ఫాలోడ్ బై కాఫ్. ఇలా మనం చాలా చాలా తరచుగా చూస్తున్నాం. మెయిన్ దీనికి రీజన్ వచ్చేసి ఒకటి పొల్యూటెడ్ లైఫ్ స్టైల్కి అలవాటు పడ్డాం. మీరు అది ఏది చెప్పండి, కూల్ డ్రింక్స్ ఇదివరకు ఎంతమంది తాగేవారు? అవును. మీ తాతల దగ్గర నుంచి మనం మొదలు పెట్టుకుని చూస్తే, మన పూర్వీకుల దగ్గర నుంచి చూస్తే, అప్పుడు ఈ టైప్ ఆఫ్ ఫుడ్ కానీ, ఈ టైప్ ఆఫ్ వాతావరణం కానీ ఏమీ లేవు. బట్ దానికి ఆనందపడాలా, అదేమీ లేదా. ఇప్పుడు అవన్నీ ఫెసిలిటీస్ మనకు ఉన్నాయి కాబట్టి ఉన్నాయి, కానీ మన ఆరోగ్యం చెడిపోతుందని బాధపడాలా అనే దానికి ఆన్సర్ లేదు. సో దట్ ఈస్ ద మెయిన్ రీజన్. దీనికి హోమియోలో ప్రాపర్గా ఒక గైడెన్స్, ఒక మెడిసిన్స్ ఏమైనా ఉన్నాయా అండి? ఖచ్చితంగా ఉంటాయండి. దానికంటే ముందు మనం దీని లక్షణాలు ఎలా ఉంటాయి చూద్దాం. అంటే యూజువల్లీ కోల్డ్ కాఫ్ అనేది వెరీ నార్మల్, పీపుల్ కూడా చెప్తారంటే ప్రతి ఒక్కరు కోల్డ్ కాఫ్. బట్ కోల్డ్ కాఫ్లో ఎన్ని వెరైటీస్ ఉన్నాయి, ఎందుకు వస్తుంది, ఆ సీజన్లోనే ఎందుకు వస్తుంది, పిల్లల్లో ఎందుకు వస్తుంది, ఇక అది ఆ కాన్స్టిట్యూషనల్గా ఎలా మారిపోతారు, ఇవన్నీ కూడా మనం ఫస్ట్ కొంత మాట్లాడుకుందాం. చూసారా, నేను మిమ్మల్ని అడగడానికి కూడా నాకు ఆ క్వశ్చన్ తట్టలేదు. సో ఐఎమ్ వెరీ షూర్ చాలామంది వ్యూవర్స్కి కూడా ఆ క్వశ్చన్ రాదు. కోల్డ్కి కాఫ్ వచ్చిందంటే ఓవర్ ద కౌంటర్ వెళ్తాం, ఏదో ఒక మెడిసిన్ తీసుకుంటాం, వేసేస్తాం. మనమే కాదు, పిల్లలకు కూడా వేసేస్తున్నాం ఇవాళ రేపు. సో డెఫినెట్గా ఇది చాలా మంది గైడెన్స్లా ఉంటుంది అనేది నేను అనుకుంటున్నాను. సో యూజువల్లీ చాలామంది ఎలర్జీస్ అండి. ఇప్పుడు చాలామంది తరచుగా చెప్పేది ఏంటంటే ఎలర్జీతో సఫర్ అవుతూ ఉంటారు. ఎలర్జిక్ రైనైటిస్ అంటారు, కొంతమంది సైనసైటిస్ అంటారు, కొంతమంది టాన్సిల్స్ అంటారు, సైక్లికల్ ఫారింజైటిస్ అంటారు, ఇక అది బాగా ముదిరితే బ్రాంకైటిస్. ఇలా రకరకాల కండిషన్స్ ఉంటాయి. యూజువల్లీ ఫస్ట్ ఎలర్జీ అంటే డస్ట్కి కొంచెం ఎవరైనా ఇల్లు దులిపారనుకోండి, ఇమీడియట్గా తుమ్ములు స్టార్ట్ అవుతాయి. దట్ ఈస్ అలర్జీ ప్రాబ్లం. అట్లాగే ఏదైనా చల్లటి గాలి తగిలింది, ఏసీలో పడుకున్నామండి రాత్రి, నెక్స్ట్ డే మార్నింగ్కి తుమ్ములు మొదలయ్యాయి, ఇదో ప్రాబ్లం. కొంతమంది బయట పొల్యూషన్ బయట వెళ్ళొచ్చాం, ఇమీడియట్గా మాకు తుమ్ములు మొదలయ్యాయి. ఇంకా కొంతమంది ఇంట్లో వంట చేసేటప్పుడు వేసే ఆ పోపులకి వాటికి కూడా విపరీతంగా తుమ్ములు వచ్చాయి. ఇలా రకరకాల, అంటే ఎలర్జీ అనేది స్టార్ట్ అయింది వాళ్ళకి. ఓకే. ఎప్పుడైతే ఎలర్జీ స్టార్ట్ అయిందో వాళ్ళకి ఫస్ట్ తుమ్ములు మొదలవుతాయి. దెన్ అది ఫస్ట్ తుమ్ములతో ఉంటుంది, దెన్ ఫాలోడ్ బై ముక్కు నీరులా కారడం, తర్వాత ముక్కు బ్లాక్ అయిపోవడం, తర్వాత థిక్ సెక్రీషన్స్ రావడం, జలుబు చేయడం, దెన్ అదంతా పోస్ట్ నాజల్ డ్రిప్ కింద వెళ్ళి థ్రోట్లో ఇన్ఫెక్షన్ అవ్వడం, దెన్ థ్రోట్ పెయిన్ రావడం, దెన్ టాన్సిల్స్ బాగా వాచడం, దెన్ ఫాలోడ్ బై ఆ దగ్గు, థ్రోట్ పెయిన్, సోర్ థ్రోట్ ఉండడం, దెన్ ఫాలోడ్ బై దగ్గు, ఆ కఫం బయటికి సరిగ్గా రాకపోవడం, ఇంకా కండిషన్స్లో ఫీవర్గా మారడం. ఇదంతా కూడా ఒక సైక్లికల్ ప్రాసెస్లో. అది పేరు ఏదైతేనే, అది సైనసైటిస్ అవనివ్వండి, ఎలర్జీ అవనివ్వండి, రైనైటిస్ అవనివ్వండి, లేదా ఎనీ యు నేమ్ ఇట్, ఏ ప్రాబ్లం, టాన్సిల్స్ అవనివ్వండి, వీటన్నిటికీ కూడా ఒక సైక్లికల్ ప్రాసెస్ అయితే ఇదే. అంతే. ఓకే. కాస్త వేరియేషన్స్ ఉండొచ్చు. ఇప్పుడు సైనసైటిస్లో తల భారంగా ఉండడము, తల బరువుగా ఉండడము, కొన్ని పాయింట్స్ ఉంటాయి. లైక్ మ్యాక్సిలరీ సైనసైటిస్ అని, ఫ్రాంటల్ అని, ఎథ్మాయిడ్ అని, ఇలాంటి కండిషన్స్లో అక్కడ సైనసెస్ ఎక్కడైతే ఉంటాయో అవన్నీ కూడా ఈ మ్యూకస్ ఏదైతే బయటికి పోవాలో సెక్రీషన్స్ ఫ్రీగా వెళ్ళక బ్లాక్ అయిపోయి మొత్తం అంతా కూడా ఫిల్ అయ్యి
ఫేస్ అంతా హెవీగా ఉండడం, ఎక్కడెక్కడైతే ఆ సైనసెస్ ఏరియాస్ ఉంటాయో అక్కడ హెవీ ఫీలింగ్ రావడము, పెయిన్ రావడము, దెన్ ఫాలోడ్ బై ఎలర్జీస్తో ఉండడము, ఇటువంటివన్నీ కూడా ఇంటర్లింక్డ్గా ఉంటాయి. ఓకే. సో దానికి సరైన పరీక్షలు చేయించుకున్నప్పుడు దాని రోగ నిర్ధారణ అవుతుంది, డయాగ్నోసిస్ ప్రాపర్గా అయ్యి దెన్ విల్ గివ్ ద ఫాలోయింగ్ ట్రీట్మెంట్. సో యూజువలీ చాలా వరకు ఎలర్జీస్కి మనం ఏం చేయాలి, దాన్ని ఎలా, కొన్ని ట్రిగరింగ్ పాయింట్స్ ఉంటాయండి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఆల్రెడీ చెప్పారు, ఏసీ రూమ్లో పడుకున్నారు నెక్స్ట్ డేకి, సో యూ అవాయిడ్ ఇన్ ఏసీ. అట్లీస్ట్ ఇప్పుడు మనం చెప్పే మెడిసిన్స్, మనం హోమియోలో చెప్పే మెడిసిన్స్ వాడి ఒక కోర్స్ వాడి దాన్ని తగ్గేంత వరకు కూడా మీకు ఏవైతే ట్రిగరింగ్ పాయింట్స్ కింద ఉంటాయో, ఎగర్వేటింగ్ ఫ్యాక్టర్స్ అంటామో, అవి యూజువల్లీ కాస్త అవాయిడ్ చేయడం. ఇప్పుడు బయట పొల్యూషన్లో ఎక్స్పోజ్ అవుతారు, దెన్ యూజ్ సమ్ మాస్క్. అట్లానే చల్లటి గాల్లో తిరగకుండా ఉండడము, ఏదైనా వస్తే మీరు కొంచెం దూరంగా ఉండడము, చల్లటి వస్తువులు తీసుకోకుండా ఉండడము, తాగడము, తినడం, ఇటువంటివన్నీ చేయకుండా ఉంటే అట్లీస్ట్ ఆ కోర్స్ కంప్లీట్ అయ్యేంత వరకు, మీరు అది సరైన కోర్స్ వాడిన తర్వాత ఖచ్చితంగా మీకు పూర్తి రిలీఫ్ ఉంటుంది. ఓకే. అట్లా. సో బేసిక్గా మనకి దేనివల్ల ట్రిగర్ అవుతుంది అని కొంచెం మనకి ఏదైనా ఐడియా ఉంటే దాన్ని అవాయిడ్ చేస్తే ఈ మెడిసిన్స్ వాడితే అప్పుడు కొంచెం ఎఫెక్టివ్గా పనిచేస్తుంది, ఇమీడియట్గా రిలీఫ్ కూడా ఉంటుంది, దెన్ పూర్తిగా క్యూర్ అవుతుంది. మీరు మన మెడిసిన్స్ ఇస్తున్నంత కాలం మీరు అవి ఏం అవాయిడ్ చేయకుండా ఉంటే డెఫినెట్లీ ఇది మనకి మెయింటైనింగ్ కాజెస్ అంటాం యూజువల్లీ, ఇవన్నీ కూడా మెయింటైనింగ్ కాజెస్ కింద యాక్ట్ అయ్యి మెడిసిన్ సరిగ్గా పనిచేయండి. కాస్త అవి తగ్గించుకుంటూ మీరు మెడిసిన్స్ ఒక కోర్స్ ప్రకారంగా వాడినట్లయితే తప్పకుండా మీకు రిలీఫ్ ఉంటుంది. సో ఇన్ని లక్షణాలు అంటే దాన్ని మనం ఎలా బైఫర్కేట్ చేసుకోవాలో, దేన్ని ఎలా డిఫరెన్షియేట్ చేయాలో నార్మల్గా మనకి ఎవరికి తెలియదు. ఇప్పుడు మీరు చెప్పారు కాబట్టి మేబీ అబ్జర్వ్ చేస్తే కొంత డిఫరెన్సెస్ ఏమైనా తెలుస్తాయేమో. బట్ వీటన్నిటికీ ఒకే మెడిసిన్ వాడచ్చా, లేకపోతే వీటన్నిటికీ డిఫరెంట్ మెడిసిన్స్ ఉంటాయా? వెరీ గుడ్ క్వశ్చన్ అండి. యూజువల్లీ ఒక మెడిసిన్ అనేది ఉండదు డెఫినెట్లీ, బికాజ్ కోల్డ్ వేరు, స్నీజింగ్స్ వేరు, కాఫ్ వేరు, టాన్సిలైటిస్ వేరు, సైనసైటిస్ వేరు, సైక్లికల్ ఫ్యారింజైటిస్ వేరు, బ్రాంకైటిస్ వేరు. సో ఇలా చాలా ఇవన్నీ కూడా డిఫరెంట్ కండిషన్స్. సో ఇవన్నీ బేసిక్గా అక్యూట్గా వచ్చే ప్రాబ్లమ్స్ ఇవన్నీ కూడా. సో ప్రతిదానికి వేరే వేరే మెడిసిన్స్ ఉంటాయి. బట్ మనం ఇన్ జనరలైజ్డ్గా అంటే ఈ మెడిసిన్ కనీసంగా పనిచేస్తుంది, పర్వాలేదు, మీకు రిలీఫ్ ఉంటుంది, ఎటువంటి సైడ్ ఎఫెక్ట్స్ లేకుండా అనే మెడిసిన్స్ నేను మీకు చెప్తాను. అవి వాడినా కూడా మీకు చాలా వరకు రిలీఫ్ ఉంటుంది. ఓకే. సో ఫస్ట్ మెడిసిన్ మనం ఎలర్జీస్ గురించి మాట్లాడాం. ఏదైనా కూడా కోల్డ్, స్నీజింగ్స్ రావడము, కోల్డ్ రావడము, డిశ్చార్జెస్ ఉండడము, ఇటువంటివన్నీ చాలా కామన్గా చూస్తాం. వీటన్నిటికీ కూడా హోమియోలో ఏలియం సెపా 200 పొటెన్సీలో తీసుకోవాల్సి ఉంటుంది. ఓకే. అది కూడా ఒక 2 గ్రామ్ పిల్స్ తీసుకోండి. ఓకే. దాని డోసేజ్ వచ్చి ఫస్ట్ డే వచ్చి ఎవ్రీ 3 అవర్స్కి 5 పిల్స్ వేసుకుంటారు. సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ మిగతా 4 డేస్ కూడా 3 times a day వేసుకుంటారు. మార్నింగ్ 5 పిల్స్, ఆఫ్టర్నూన్ 5 పిల్స్, నైట్ 5 పిల్స్. ఓన్లీ జలుబుకి, తుమ్ములకి, ఎలర్జీస్కి మాత్రం మనం చెప్పిన మంది ఏలియం సెపా. నెక్స్ట్ కాఫ్ ఉంది, లేదా సమ్ థ్రోట్ ఇష్యూస్ ఉన్నాయి, థ్రోట్ డిస్టర్బెన్సెస్ ఉంది, మాట్లాడుతుంటే కూడా ఆ కఫం వాళ్ళకి అడ్డుపడి ఇబ్బంది పడుతుంది. అలాంటి టైంలో హెపార్సల్ఫ్ అనే మెడిసిన్ వాడాలి. ఓకే. హెపార్సల్ఫ్ అది కూడా 200 పొటెన్సీ తీసుకోవాల్సి ఉంటుంది. అది కూడా 2 గ్రామ్ పిల్స్. మీరు ఏ హోమియో స్టోర్స్లోకి వెళ్ళి ఈ కింద స్క్రోల్ అవుతున్న మెడిసిన్ పేరు చెప్పి మీరు అడిగినట్లయితే వాళ్ళు ఇస్తారు. ఆ మెడిసిన్ ఫస్ట్ డే ఎవ్రీ 3 అవర్స్కి 5 పిల్స్ వేసుకోవాల్సి ఉంటుంది. నెక్స్ట్ 4 డేస్ కూడా మార్నింగ్ 5 పిల్స్, ఆఫ్టర్నూన్ 5 పిల్స్, నైట్ 5 పిల్స్, ఇలా 3 times a day వేసుకోవాల్సి ఉంటుంది. ఇట్లా ఈ 5 days కోర్స్ కంప్లీట్ చేసినప్పుడు చాలా వరకు మీకు కాఫ్ కానీ, థ్రోట్ డిస్టర్బెన్సెస్ కానీ, అట్లానే జలుబు కానీ, ఎలర్జీస్ కానీ ఏవైనా ఉంటే ఈ మెడిసిన్స్ వాడితే సరిపోతుంది. ఒక్కొక్క కండిషన్స్లో 2 ఉండే పరిస్థితి వస్తుంది. ఎలర్జీ ఉంటుంది, కాఫ్ ఉంది, 2 ఉన్నాయి, అప్పుడు ఏం చేయాలనే క్వశ్చన్ వస్తుంది. ఈ 2 మెడిసిన్స్ కూడా ఒక పావు గంట గ్యాప్లో మెడిసిన్ సేమ్ చెప్పినట్టుగా ఫస్ట్ డే ఎలా వేసుకోవాలి, నెక్స్ట్ 4 days ఎలా వేసుకోవాలో 15 minutes గ్యాప్లో రిపీట్ చేసినట్లయితే తప్పకుండా రిలీఫ్ అనేది ఉంటుంది. ఓకే. దట్ ఈస్ సో నైస్ అండి. బికాజ్ ఎందుకంటే మీరు చెప్పినట్టుగా అసలు ఇన్ని డిఫరెన్సియేషన్ ఉంటుంది అనే విషయం అసలు నార్మల్గా మనకి అదే అంటున్నాను కదా, ఏది వచ్చినా అన్నిటికీ ఒకటే మందు కదా. బికాస్ కోల్డ్ అండ్ కాఫ్ ఈస్ కన్సిడర్డ్ టు బి వెరీ సింపుల్. తెలియకుండానే బోల్డ్ అండ్ టాబ్లెట్లు మింగేస్తూ ఉంటాం రోజులో. సో థ్యాంక్ యూ సో మచ్ మ్యామ్. ఐఎమ్ షూర్ ఇట్ విల్ హెల్ప్ లాట్ ఆఫ్ వ్యూయర్స్ అవుట్ దేర్. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ.